สวัสดีค่ะพ่อแม่พี่น้องสู่ผู้สู่คน มื้อนี้มาพบกับช่องยายเอกคนบ้านดุงเนาะพี่น้อง เมนูเพิ่มเติมกะตำเล็บมือนางเนาะพี่น้อง ซั่วเล็บมือนางใส่หน่อไม้ มาพี่น้อง มีข้าวปุ้น มีผักรวมมิตรคือเก่าพี่น้อง แซ่บๆ นัวๆ กันเนาะพี่น้อง มา มาเด้อ แซ่บๆ นำกัน มาเด้อพี่น้อง แซ่บๆ มาเด้อ มาเด้อ มาพี่น้อง บำรุงสายตา ผักบุ้ง แซ่บคือเก่าพี่น้อง ตำเองแซ่บเองคือว่าพี่น้อง ตำเองมันได้รสชาติเจ้าของนะ แซ่บมากพี่น้อง ขออย่างเดียว ให้ไมค์มีเสียง เพราะคลิปที่แล้วบ่มีเสียง เบามาก ติดไมค์ผิดมุมพี่น้อง คิดว่าคอเสื้อปก ขอโทษขออภัยเด้อ ผู้ใดเข้ามาเบิ่งก็ได้ เสียงอาจจะเบาไป มาพี่น้อง แซ่บๆ นำกันพี่น้อง 10 มือสาวยาวเลยติ มีหยังในตู้เย็นก็จับมาใส่ใส่เลยพี่น้อง มั่วเด้อ สูตรมั่วๆ มามาพี่น้อง แซ่บๆ พี่น้อง ข้างกับใบผัก มาเด้อพี่น้อง บ่มีหมากกระถินแล้วเอาบักถั่วซอยใส่พี่น้อง มาเด้อ มาเด้อ แซ่บๆ นัวๆ นำกัน เมนูกินเล่นนะพี่น้อง กินไปเบิ่งหนังใบ้ไปนำ เสียงคือจะบ่เข้าพี่น้อง เข้าบ่ มาเด้อ มาเด้อ แซ่บๆ จะหมดแล้วล่ะพี่น้อง เบิดบ่หมดก็เอิ้นกินนำกันคือเก่าเนาะพี่น้อง โอ้ย ออกหัว ท้องก็ฮ้องพี่น้องเอ้ย กระเพาะย่อย มาเด้อพี่น้อง แซ่บนำกันจนจบคลิปแล้วเนาะ แซ่บพี่น้อง ซั่วเล็บมือนาง เมนูนี้ก็โดนๆ กินเทื่อกันพี่น้อง แต่ว่ากินเนื้อซอยจุ๊นี่ กินดู๋อยู่ แต่บ่ได้อัดคลิป ทั้งคนทั้งสัตว์พี่น้องเอ้ย ซุมื้อนี่โรคภัย เฮาก็ระวังตัวป้องกันรักษาสุขภาพเจ้าของให้ดีที่สุดแล้วนะพี่น้อง ยังมีกระดูก แซ่บมากพี่น้อง แซ่บดี เผ็ดแซ่บนัวเนาะพี่น้อง เอาล่ะพี่น้อง จะได้ลาพี่น้องไปแล้วเนาะ ก็ขอฝากสุผู้สุคนเด้อพ่อแม่พี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ อย่าลืมกดกระดิ่งเด้อ จะบ่ได้พลาดคลิปใหม่ๆ ต่อไปเนาะพี่น้อง ก็ขอขอบคุณสำหรับผู้ที่เข้ามาติดตาม เข้ามาเบิ่งคลิปเด้อพี่น้อง ขอเป็นกำลังใจให้กันต่อไปเนาะ สู้ๆ เจอกันคลิปหน้า ไปแล้ว สวัสดีครับ